오늘 저는 말씀의 체험이라는 제목으로 하나님의 말씀을 증거하겠습니다. 미코토바노 다이켄 뚜유 나이오모테 미코토바오 츠타에테 이키타이と思います。 오늘 본문 말씀엔 하나님께서 예레미야에게 말씀의 체험을 허락하신 내용이 기록되어 있습니다. 今日の本文はエレミヤの信仰の体験が、御言葉の体験が記録されています。 성경에 나온 많은 인물들은 하나님을 만나는 경험을 했습니다. 聖書に出てくる多くの人たちは神様に出会う経験をしました。 하나님은 그들과 만나 주실 때 항상 말씀으로 전하셨습니다. 神様は必ずその人と出会ってくださるときには御言葉を持って語りかけてくださいまし 때로는 た。 어떤 사람의 꿈에서 말씀하시기도 하시고 ある人には夢の中でお話になり、 어떤 사람의 이상, 환상을 보면서 말씀하시기도 あ 하셨습니다. る人には幻の中で語りかけてくださいました。 하나님은 음성으로 그들에게 말씀하실 때도 있었고요. また神様の声を直接聞かせてくださるときもありました。 믿음의 조상 아브라함, 이삭, 그리고 모세라든지 많은 믿음의 영웅들이 하나님으로부터 그렇게 말씀을 받았습니다. 信仰の父アブラハムをはじめイサク、また多くの人たちがですね、神様の御言葉によって神と出会いました。 그래서 그들은 하나님을 알 수 있었고 하나님을 믿고 하나님께서 뜻하신 것을 깨달고 그렇게 살 수가 있었습니다. そして神に出会い、神の御心を知り、神様の御心を悟って神と共に歩むことができました。 그러므로 말씀을 알 수 있다는 것은 하나님을 믿는 사람에 있어서는 필수 조건입니다. ですから御言葉を悟るということに関しては、この信じる者にとってはこれは必須条件であると思います。 여러분 예수 그리스도를 마음속에 영접하셨습니까? 皆さんイエス・キリストをもうすでに信じていらっしゃいますね。 여러분은 창조주 하나님을 믿으십니까? そして創造主である神様を信じていらっしゃいますよね。 순간순간 성령께서 우리들의 삶을 인도해 주시는 것을 믿으십니까? そして瞬間瞬間私たちの人生を神様が導いてくださっているということを信じていらっしゃいますよね。 네 그렇습니다. 나는 하나님을 믿습니다. 私たちは神を信じていま 나는 す。 예수님을 믿고요. イエス様を信じています。 성령님을 믿습니다. 聖霊様を信じています。 예, 우리는 이렇게 고백, 저도 이렇게 고백을 합니다. 私たちはこのように告白します。 자 그렇다면 그 하나님을 어떻게 알 수가 있습니까? じゃあその神様をどのように私たちが知ることができるんでしょうか。 당신이 그 하나님을 믿는다 그러는데 그 하나님을 어떻게 알 수 있습니까? 라고 질문하면 뭐라고 대답을 할 수 あなた 있을까요? はまあクリスチャンかもしれませんけれど、どうやってその神様について説明ができますかと言われたら皆さんはどうなさいますか。 우리는 하나님과 만나는 그러한 순간이 있습니다. 私たちは神様と出会った瞬間があるでしょ 느끼는 것이 있고요. う。また感じることもあるでしょう。 깨닫는 것이 있고요. 悟ったこともあるでし 그리고 ょ 내 う。 마음속에 하나님이 믿어지는 때가 있습니다. また神様を信じられるようになる瞬間があるでしょう。 그렇기 때문에 내가 하나님을 믿습니다. 이렇게 얘기하는 です 것이죠. から私たちは神を信じると言えるのかもしれません。 오늘 예레미야라는 사람은 今日のエレミヤという人物は 하나님께서 그를 택하셨다고 말씀하셨습니다. 神様が彼を選んだというふうにあります。 그래서 그를 불러주셨어요. そして呼んでくださって、 그리고 불러주신 것뿐만이 아니라 그에게 사명을 주신 내용이 오늘 본문에 기록되어 呼 있습니다. んでくださっただけではなくて使命を与えてくださったことが今日の本文を見ると分かります。 당시 이스라엘을 중심으로 해서 当時イスラエルを中心と 그 して 주위에 있는 많은 열방들과 その周りの国々はと 그 모든 것들의 것을 이렇게 명하고 그리고 그를 세우고 무너뜨리고 그리고 다시 그를 심을 수 있는 그러한 권세를 하나님께서 이 예레미야에게 주셨다는 겁니다. 立てたり壊したり、また立ち上げたり、また引き抜いたりする、植えたりする、そのような権勢をあなたに与えると神様はエレミヤに約束してくださいました。 그런 것을 말씀으로 그에게 허락해 そし 주셨습니다. て御言葉を通してこのように語ってくださいました。 그러면 우리들 삶 가운데서 예레미야에게 주시는 말씀의 체험처럼 우리가 무엇인가를 말씀을 받을 수 있으면 확신을 가지고 흔들리지 않고 살 수가 있지 않습니까? 私たちもエレミヤのようにこの御言葉をいただいて生きるのであれば、これは信仰が揺れないで生きることができるんではないでしょう 그냥 か。 하나님이란 분이 그냥 있는 것 같아서 믿어요 하는 것하고 神様ってなんかいらっしゃるみたいねというふうに信じるのと、 그 하나님께서 내게 이렇게 말씀하셨습니다. その神様が私にはこのようにおっしゃってくださった 내 と。 인생에 있어서 나는 그것을 자꾸 이렇게 삽니다라고 얘기하는 것과는 아주 큰 차이가 있습니다. 私の人生でこのように神様が語ってくださったから、この言葉によって私は生きていますというのとでは大きな差があると思います。 우리의 삶 가운데도 私たちの人生の中 하나님의 で 말씀의 역사를 늘 체험하기를 간절히 소망합니다. 神様の御言葉を皆さんが体験していただきたいと切に願ってい 오늘 ます。 예레미야에게 역사하신 하나님의 말씀의 역사, 이 체험을 통해서 우리도
어떻게 하면 말씀을 체험하는지 하지만 상고해 보는 그런 시간을 갖도록 私たち 하겠습니다. も今日ですね、本文のエレミヤ書を見ながら、私たちにとってどのような御言葉の体験ができるかということを考えてみたいと思います。 하나님은 예레미야를 부르실 때 神様はエレミヤを呼ばれるときに 이렇게 대답하십니다. このように言いました。 5절의 말씀 우리 다 같이 한번 봉독합니다. 5節を読んでみたいと思います。一緒にお読みしましょう。시작 3はい 내가 私はあなたを体内に形作る前からあなたを知り、あなたが腹から出る前からあなたを性別し、あなたを国々への預言者と定めていた。 아멘. 자, 우리 하나님께서는 예레미야가 어머니의 뱃속에 있기 전에 그 전에 너를 알았다고 말씀하고 있습니다. この5節を見ますと、神様はエレミヤが母の胎にも形作られる前、生まれる前のことを意味します。その時からあなたを知っているとおっしゃいました。 여러분 참 이 말씀을 곰곰이 생각해 보면 참 신기하지 않습니까? これをですね、皆さんよく考えてみてください。ちょっと不思議だと思いませんか？ 사람의 생명은요, 그냥 어머니 뱃속에 있을 때부터 참 신비로운 존재입니다. 人の命というのはですね、母の胎にいる時からもうすでに神秘的な存在であると思いますけれども、 그런데 이 예레미야는 이 어떤 한 인물의 존재가 어머니의 뱃속에 있기 전에 이미 너를 알았다고 말씀하고 있습니다. その存在している時からもうすでに神秘的であるんですけども、神様はその存在する前からあなたを知っているとおっしゃったんです。 다시 말해서 예레미야는 어머니 뱃속에 있을 때 창조된 인물이 아니라는 것입니다. というのはですね、神様の目から見るとエレミヤというのは母の胎の中にいる時に形作られた人間では人ではないということで 하나님은 しょう。 영원 전부터 이미 그를 계획해 놓고 계셨다는 것입니다. 神様は永遠の昔から彼についての計画を持っておられたということに 여러분 なり 한 ます。 사람 한 사람들의 영혼은 하나님께서 영원 전부터 이미 계획해 놓고 계셨다는 것입니다. 皆さんが生まれる前からもうすでに神様は皆さんの人生を計画しておられるということになります。 어느 날 여러분들의 저의 부모님이 어머니하고 아버지가 하룻밤을 지내고 어느 날 갑자기 내가 생긴 것이 아닙니다. ですね、よく子供ができたという言い方をしますけれども、ね、それはですね、できた、急にそのできたということではないということですね。 육의 어떠한 정욕적인 면에 있어서 인간의 그러한 역할이 필요하기도 하지만 もちろん人間の行為というのは必要ですけれども、 하나님께서 만들어진 그 영혼은 이미 준비되어 있다가 그 육체가 생성되어질 때 이렇게 들어오는 것입니다. 神様の作られるその霊というのは、その存在が肉体が作られる前から、命が与えられる前からもうすでにあるということを意味します。 이것을 우리가 잘 정리해 놓지 않으면 왜냐하면 하나님의 주권에 인간이 개입하게 됩니다. それをですね、もし私たちがよく理解しないとですね、神様の計画に人間の方が介入してしまうことになってしまいます。 여러분 사람의 그 영혼은 사람이 함부로 멸할 수 있습니까 없습니까? 私たちはですね、人の霊について私たち人間がこのようにしなさいというふうに勝手に言うことができるんでしょうか？ 사람이 영혼을 멸할 수는 없습니다. 人がですね、人の霊について命令したりすることはできないでしょう。 그런데 만약에 하나님의 그 영혼이 하나님께서 만드신 그 영혼이 미리 창세전에 준비되었지 않다고 한다면 언제 생겨났냐 생각할 때 만약에 어머니 뱃속에서 생긴다면 그것은 좀 많은 모순점들이 생기게 됩니다. もしですね、この人間の命というのが永遠の前から定められているものではなくて、神様のお母さんのお腹の中で作られていくものだというふうに仮定したとします。そうするとそれはですね、いろいろな矛盾を生じま 왜냐하면 す。 만약에 내 뱃속은 아니죠. 여자가 아니니까 어느 여인의 뱃속에 아기가 생겼다고 한다면 女性の胎の中に子供ができたとして、 그리고 요즘에는 툭하면 아기를 갖다가 생명을 지우고 막 그러잖아요. ですね、人の手によって体内の子供の命を絶つということもそういう技術もあるんですけれども、 그렇다면 그 영을 갖다가 사람이 마음대로 지었다가 생기게 했다가 마음대로 할 수 있다는 그런 이야기가 됩니다. そうするとですね、人は人の命を勝手に作ったり、命を絶ったりすることができるということになってしまいます。 어떤 육적인 것과 혼적인 것은 동물에 가지고 있는 것, 영과 혼의 모습은요, 그렇게 인간의 모습으로서 같이 정을 통함으로써 생성이 되는 것입니다. 霊と肉というのはですね、魂と肉というのは、肉の体の情によって形成される。もう話しましたね。体の情によって形成されるという。 그것도ありますね. 그런데 하나님의 만드신 이 영의 모습은 사람이 만들어서 생성이 되는 것이 아니라 이미 준비되었던 이 영이 사람이 이렇게 결합될 때 하나님께서 허락하셔서 그 안에 들어가는 겁니다.
先ほどの説明はですね、動物についてでありますけれども、人間の場合はそれをもし神様がこの聖書に書いてあるようにですね、永遠の前からもうすでにその霊を作っておられたということであると、その作っておられたところに人間の行為がプラスして、それを神様が命を与えてくださった、許してくださったというような解釈になると思い 그래서 ます。 영의 존재가 태어날 때 사람이 출생할 때 하나님의 영이 거기에 임하는 겁니다. です。 人間が生まれる時主の霊がですね作られた霊がそこに結合するということになりますね。結合するということになり 結 ます 合すること ね。 になりますね。그렇기 때문에 요 예레미야에서 너가 뱃속에 있기 이전부터 하나님께서 이미 너를 알았다고 이렇게 말씀하신 で 것이에요. すからエレミヤに神様はあなたが母の胎の中で形作られる前から私はあなたを知っているというふうに形作ったとおっしゃったんです。 그래서 이 세상에서 나를 제일 잘 아시는 분은 우리 하나님이신 줄로 믿습니다. ですから私たちのことを私たちよりも誰よりも母よりも父よりもよく知っているのは神様でいらっしゃるということになります。 나보다도 나를 더 잘 아시는 하나님이십니다. 私よりも私のことをよく知っています。 너의 머리카락까지 이미 세신바 되었다고 말씀하셨습니다. 私たちの髪の毛一本さえ数えているとおっしゃったから 나는 です。 너를 눈동자와 같이 지켜본다고 あ 말씀하고 なたは私 있습니다. の瞳のように守るとおっしゃったからで 그래서 す。 내가 외로울 때도 ですから私が寂しい時も 내가 힘들 때도 辛い時も 또 내가 좋을 때도요. もちろん嬉しい時も 하나님은 여러분들을 바라보고 계십니다. もちろん神様は全てご存知であります。 이렇게 좋으신 우리 하나님이십니다. このように良き神様が私たちの 왜냐하면 神様で 하나님께서 す。 우리를 창조하셨고요. 私たちを作ってくださり、 우리는 그의 피조물이기 때문에 그렇습니다. 私たちはその作られた被造物でありま 그런데 す。 우리는 피조물이기 때문에 でも私たちは作られたものですから 그분을 주님 이렇게 부릅니다. その作ってくださった方を主よと呼びます。 자, 주님, 여러분 하나님을 주님이라고 부를 수 皆さん 있습니까? 神様を主と呼ぶことができますか？ 나는 그분을 주님이라고 못 불러 이러시는 분 계세요 い 혹시? や私は主人として認めたくないという方いらっしゃ 그 います 말은 か？ 뭐냐면 나는 하나님이 나를 만든 거 아니야 이런 말이죠. もし主と呼べないのであれば神様が私を作ってくださったということを認めないことになるでしょう。 자, 내가 하나님을 주님이라고 부르는 것은 私たちが神様を主よと呼ぶのは 나는 종입니다 하는 그런 표현입니다. 神様あなたは私の主であり、そして私はあなたのしもべですということです。 주님이라고 부르니까 나는 종이 되는 거죠. 当然主よと呼んだら私はしもべでしょ。 그래서 하나님께서는 주인 되시기 때문에 종을 언제든지 부르실 수 있는 겁니다. ですから神様は主人でありますから、いつでもしもべを呼びつけることができるわけです。 하나님께서 부르실 그때가 바로 하나님의 시간입니다. 神様が呼んでくださる時があります。 그렇게 하나님께 부르시면 사람은 네 하고 대답하는 겁니다. そして神様が何々さんと呼んでくださったらはいと言えばいいんです。 오늘 예레미야가 그렇게 하나님과 만난 것입니다. このようにエレミヤが神様と出会った事件が今日の本文でありま 하나님은 す。 여러분들 한 분 한 분을 불러주셨습니다. 皆さんお一人お一人を神様は呼んでここに来てくださいま 그러므로 した。 여러분들이 하나님을 믿고 하나님 앞에 나올 수 있는 건 하나님의 은혜인 줄로 こ 믿습니다. こに座っていること自体神様が呼んでくださった証拠であります。 하나님의 이것이 주권입니다. これは神様の主権によります。 에레미야를 부르셨습니다. エレミヤを呼びました。 그리고 너는 이런 일을 해야 된다 말씀하시죠. そしてこんなことをやってほしいよと言いました。 그런데 예레미야는 이렇게 얘기합니다. でそれを聞いたエレミヤは言うんです 하나님 ね。 저는 어린아이와 같아서 저는 그 일을 못하게 싸움나이다. 神 이렇게 様、私はまだね若くて全然そんなことはとてもじゃないけど無理ですと言ったんです。 저는 할 수 없어요. 私できないんですと言ったんです。 하나님께서 우리를 부르실 때가 있어요. 神様が呼んでくださる時があります。 소명이라는 것이 있죠. それは証明と言います。 그런데 소명을 주시면서 오늘 본문 말씀에 예레미야에게 사명까지 주십니다. 証明というのは召してくださる命でありますけれども、証明してくださりながら同時にこの本文では使命まで与えてくださいました。 하나님께서 우리를 부르셔서 우리는 주님을 믿고 구원받는 백성이 됩니다. 私たちは神様に呼ばれて救われたためになります。 그런데 구원받은 백성, 소명을 받은 사람은 그 다음에 살아갈 때 사명을 가지고 살아야 되는데 でも呼ばれた人はですね、証明をいただいた人はその後に使命をいただいて生きることになります 그 が、 사명이 무엇이냐면 오늘 예레미야에게 말씀한 하나님의 말씀인 것입니다. その使命が今日の本文エレミヤにはおっしゃった言葉であります。 이런 상황 가운데서 예레미야가 하나님의 말씀을 체험하게 된다는 겁니다. このような状況の中で神様の体験をエレミヤはしました。 어떠한 모습으로 하나님께서 그게 말씀하십니다. どのように 하셨습니까? どのようにおっしゃったかと言いますと、 예레미야는 하나님께서 그 입에 손을 이렇게 딱 대셨습니다. 神様はエレミヤの口に手を当ててくださいました。 그냥 손을 대서 됐나 보다 이렇게 그냥 읽으면 아무 감동이 없죠. いやもう神様がねその手を口に触れたんだ、別にそういうこともあるでしょうと思わないで 무엇을 ください。 의미하냐면 どういう意味かと言い 하나님은 ます 눈에 と、 보이지 않습니다. 神様は目に見えないんじゃないですか。 그런데 그 손으로 이렇게 됐다는 것은요 누군가가 나를 이렇게 만지는 것을 의미해요. その手が見えないはずの手がですね、それが口に触ったということは何かが触ったことを意味します。 자기 오른손을 한번 대보세요.
보세요. 皆さん右の手を上げてみてください。 오른 뺨을 한번 살짝 만져보세요. 右の 때리지는 方 마시고. 右の方叩かないで撫でてみました。右の方を 느껴져요, 안 느껴져요? 感じましたか？叩いてたんですよ。感じました 자기 か？ 손의 감각이 느껴지죠? 自分の手の感覚あり 여기 ますよね。 뺨에도 느껴지죠? 方も感じますよね。 자기의 손도 이렇게 느껴지는데 그런데 만약에 타인이 내 뺨을 이렇게 만지거나 이렇게 손을 대면요 다른 더 큰 느낌이 でも 나옵니다. 自分が触ってもこのように感じるので誰かが触ってくれたらもっと感じることがありますよね。 좀 틀려요, 그죠? 그러니까 혹시 좀違いますよね。 부부지간에 이렇게 앉으면 부부의 뺨을 한번 이렇게 대보세요. 皆さん 뭔가 좀 夫婦 틀리죠. 夫婦同士で座ってる方 혼자 있으시면 마시고. ご夫婦でね方を撫でてみてください。 자, 이게 뭐냐면요. 이걸 구체적으로 하나님의 말씀을 이렇게 몸으로 피부로 체험하는 것을 얘기하고 있는 것입니다. これはですね皮膚で何かを体験したことを意味しているんです。 하나님께서 이사에게 예레미야에게 뭐라고 말씀하시는데 神様がエレミヤに何かおっしゃったんですけれど 그 も 말씀이 구체적으로 막 이렇게 느껴지는 겁니다. それが具体的に何か感じたことを意味しています。 이렇듯 우리는 하나님의 말씀을 이렇게 읽고 듣고 묵상하면서 이렇게 느껴야 됩니다. このようにですね私たちは神様の御言葉を読むときに何かを感じる体験をしたいんです。 이사야라는 예언자는 イザヤという預言者は 하나님께서 제단 숯불에 있는 숯불을 대다가 그 입술에 댔습니다. 神様が祭壇にあった炭火を取ってください。その炭火を口に当ててくださいました。 진짜 숯불로 입을 지졌을까요? 皆さん本当に炭火を口に当てたらどうなりますか？ 환상으로 그래 보여지는 거 환상으로. やけどするでしょ。それもう幻で見たということです 숯불을 よ。 입술에 대니까 어떻게 되겠어요? 熱い炭火を口に置かれたので 가만히 있지를 못하죠. もうそのまま入れなくて熱いと言ってね、もう本当に慌てたんですよね。 막 펄펄 もう 뛰었습니다. もうどんどん飛んだんでしょうね。 너무 뜨거워가지고요. すごく熱すぎてね。 하나님의 말씀을 받으면 이렇게 마음이 막 뜨거워집니다. 神様の御言葉を本当に体験したら心が熱くなります。 이사야 여기 에레미야에게는 하나님께서 입술을 이렇게 딱 대셨어요. エレミヤには神様がその口に触ってくださいました。 말씀을 입술에다 먹이는 것처럼요. そしてその口で食べ物を食べなさいと御言葉を食べなさいようにというです。 저는 이렇게 하나님의 말씀을 이렇게 느꼈으면 얼마나 좋을까 이런 많은 생각을 해봅니다. このように御言葉を語るときにですね皆さんがそのように御言葉を食べてくれればいいなと思うんです。 오늘날 우리는 어떻게 이 하나님의 말씀을 이렇게 체험할 수 있을까요? 私たちがどのようにこの神様の言葉を体験できるんでしょうか？ 하나님께서는 우리에게 이 성경을 주셨습니다. 私たちに神様はプレゼントとして聖書を与えてくださいました。 기록된 하나님의 말씀입니다. これは書かれている神様の御言葉であります。 그래서 우리는 이 성경을 통해서 하나님과 만날 수 こ 있습니다. の聖書を通して私たちは神と出会うことができます。 성령이 교회들에게 하시는 음성을 교회들은 들어야 됩니다. そして聖霊様が教会に語る声を私たちは聞かなくてはなりません。 성령께서 하나님께서 하시는 음성을 들을 수 있는 것은 우리에게 큰 축복입니다. 聖霊様がおっしゃることを聞くことができる耳を 그런데 持っている方は 악한 幸せなんです。 원수 마귀도 이렇게 그러한 유혹을 합니다. でも悪魔サタンも私たちにそのように誘惑します。 막 이렇게 음성으로 들려줄 때도 있습니다. ある時は声で聞かせる時もありま 하나님 す。 막 흉내냅니다. そして神様のようなふりをしま 그럴 す 때 。 우리가 어떻게 마귀의 역사와 성령의 역사를 어떻게 구별할 수가 私たちは 있습니까? 悪霊の働きと聖霊の働きをどのように区別ができるんでしょうか？ 영의 세계는요 닮은 점이 많습니다. 霊の世界には似ているところがあるんです。 그렇기 때문에 육신을 가지고 있는 우리가 그러한 영적인 체험을 할 때는 구분하기가 힘듭니다. ですから私たち肉体を持っている弱さを持っているものはです。この霊的な体験を見分けることが非常に難しいで 그래서 す。 우리는 객관적인 표준으로 그것을 구분할 수가 있어야 됩니다. ですから私たちは客観的な何かを持ってキャノンを持ってそれを判断しなくてはなりません。 그 구분할 수 있는 표준은 오직 객관적으로 하나님의 말씀으로 구분할 수가 있다는 것입니다. その霊が聖霊様によるものか悪霊によるものかをしっかりと客観的に判断できる一つのキャノンは神様の御言葉 다시 であります。 말해서 주관적인 체험은 위험하다는 겁니다. 言い換えればですね、この御言葉なしの体験だけ主観的な何か感じ感覚そのような経験それは危ないということです。 자기 꿈을 가지고 나는 어젯밤 이렇게 꿈을 꿨는데 야, 뭐 기가 막혔어 뭐 이러면 이거 위험한 겁니다. 이거. 昨日ねこんな夢を見たこれは神様からの夢かもしれない神様はこうに導いたこれは危ないかもしれないということです。 하나님께서 주신 그러한 것들이 아니라 자기가 꾼 꿈, 자기가 계획 세워놓은 것 아니면 자기가 멋대로 꿈고 환상을 본 거 가지고서는 그걸 가지고 얘기하면 문제가 된다 이겁니다. もしかして神様が与えてくださった夢幻ではなくて自分の計画自分が立てた計画自分の立てた目標自分の考えそのようなものが何かとして見えたとしたらそれは危ないということです。 오늘날 카리스마 운동을 한다 그러면서 그런 사람이 많습니다. 今日ですねカリスマ運動と言いながら本当に霊的に危ない世界のことを見せる人がいます。
자기가 계획은 다 세워놓고 自分は全部計画を立てておい 그것이 て 하나님의 뜻이라 그러고 성령께서 와서 그것도 해달라고 막 그렇게 얘기합니다. これはね神様の計画だと自分の計画なのに神様の計画だと言いながら聖霊様助けてください神様助けてくださいこのように言うんです 주관적인 겁니다. これは主観的な 오늘 ものです 예레미야는 エレミヤは 하나님 내가 이런 거 할 테니까요 내가 저 이방 국가를 다 세로잡고요 이럴 테니까는 도와주세요 이렇게 얘기하지 않았습니다. エレミヤはですね神様私はこんなことをしますあんなことをします神様のためにこんなことをしますからだから助けてくださいとは言わなかった 그러니까 んです 하나님께서 너는 내가 못하겠는데 하는 그러한 예레미야에게 너는 내가 보내는 곳에 가야 된다 이렇게 말씀하시고 エレミヤはむしろですね神様私はできませんと言ったんですできませんと言ったのに私が行きなさいというところにあなたは行かなければならないと言ったんです 너는 아이라고 하지 마라 이렇게 얘기했습니다. いや私は子供ですから何もできませんというエレミヤに子供だと言わないで行きなさいと言ったんです 하나님께서 주신 것을 하라고 말씀하고 있습니다. そして神様がやりなさいと言ったこと与えなさいと言ったことをしなさいと言ったん 그리고 です 말씀의 체험이라는 것은 내 계획을 이루는 것이 아니라 하나님의 말씀을 주어진 것을 그것을 잡고서 나가는 것이 하나님의 말씀의 체험입니다. 神様の御言葉の体験ということは私がしようとすることに神様の御言葉を適用するのではなくて神様の御言葉に私の人生を合わせていくことを意味します 그러므로 여러 가지 현상과 이런 것을 보면서 그것을 따라가는 것은 위험한 신앙입니다. ですから目の前で起こる現象何か霊的なものをまた夢を見た幻を見たこのようなものを聞いたそれについていくのは危ないということ 그런데 です 주의할 것이 또 하나 있습니다. もう一つ注意することがありま 뭐냐면 す 하나님께서도 성령께서도 그러한 환상이나 치유함이나 그러한 영적인 그러한 현상으로서도 역사하시기 때문에 그것까지 부인하면 안 된다는 겁니다. もう一つはですねもう一つの面では神様ももちろんこのように夢や幻や不思議なことを通して導いてくださることがありますのでそれまでも拒否してはならないということで 성경은 す 분명히 말씀하고 있습니다. 聖書ははっきり言っています 치유의 역사를 말씀하고 있고 癒しがあります 귀신을 쫓는 역사를 말씀하고 悪霊を追い 있고 出すこともできます 그리고 하나님께서 역사하신 그런 많은 기사가 있는데 そして聖様の宮座がたくさん聖書に書か 하나님께서 れていますけれども 움직이시려고 그러는데 아니야 나는 카리스마 그거 상관도 안 하고 난 그거 보기도 싫어 하면서 거절하는 것은 하나님 뜻에 위반되는 겁니다. 그것도 神様が素晴らしい宮座をなしてくださっているにもかかわらずいやそれはね不思議なことだからねついていっちゃいけないって僕先生が言ったからね私は知らない聞かない見ないと言っても困るんですね 제일 바른 신앙이 어떤 신앙입니까? 正しい信仰というの 그걸 は 분별할 수 있는 신앙이 되라 それを 이겁니다. ちゃんと見分けなくてはいけないんで 누가 す 분별할 수가 있어요? 誰が見分けられるんですか 하나님의 말씀을 여기 잘 준비한 사람이 분별할 수가 있다 神 이겁니다. 様の御言葉がちゃんと引き出しに入っている人はそれを御言葉で整理ができるんです 40일 동안 금시간 예수님 앞에 사단이 찾아왔습니다. 40日間断食をしたイエス様にさえも悪魔サタンが誘惑をしたんですよ 사단도 하나님 말씀 가지고 막 인용해서 막 시험 들게 해요. サタンが誘惑するときには私はサタンだと言わなかったんです神様の御言葉を引用しながら誘惑したんで 이 す 돌을 들어서 떡을 만들어서 한번 먹어보지. いやーこの石を持ってあなたお腹空いてるでしょパンに変えてみれば 사람이 사람의 그런 떡으로 살 것이 아니요 하나님의 입에서는 말씀으로 살리라. 예수님이 이렇게 イエ 말씀하셨습니다. ス様は人は神様の口から出る一つ一つの御言葉によって生きるんだというふうに対抗しました 높은 성전에 이렇게 데리고 올라가더니 そして高い聖殿に 야, 登らせ 여기서 て 한번 뛰어내려봐라. あなたが神の子ならここから飛び降 주의 りてみよ 천사가 う 너를 이렇게 받쳐줄 것이다. 이렇게 そし 얘기해요. たらあなたの神の子なんだろうそうしたら天使が助けてくれるはずじゃないか 인용해가지고 그 말을 쓴 겁니다. 聖書を引用したんですよ 그래서 주 너희 하나님을 시험치 말라 이렇게 말씀하셨어요. でもイエス様は神様の御言葉を持って神を試みてはならないと退きました 높은 산에 올라가서 세상이 다 보이는 천하를 보여주면서 내가 이것을 다 너한테 줄 테니까 나한테 경배하라 얘기했습니다. そして高い山に連れて行きましたそしてここから見える町を全部あなたの手に入れてあげようと言いました 오직 주 여호와 하나님만을 경배할지어다 하며 사단아 물러가라 하고 이렇게 そした 쫓았습니다. らイエス・キリストは何とおっしゃったかというとただあなたの神である主にだけ使いなさいと書いてあります引き下が 하나님의 れサタン 말씀이 と言いました 충만한 사람은 神様の御言葉に満たされている人 사단의 は 유혹과 시험이 와도 どんなに悪魔サタンに誘惑されても 쫓을 수가 있습니다. 追い出すことができます 그러므로 말씀이 중요합니다. ですから御言葉を知らなくてはならないんです 하나님은 우리를 구원해 주셨고 私たちは救われました 우리에게 사명을 주셨습니다. そして使命を与えてくだ 근데 さいま 우리 した 삶 가운데 구체적으로 말씀을 통해서 그러한 체험이 내가 있는지 없는지 私たちがその信仰生活の中で神様の御言葉が私の中に生きているのかどうか 내 일평생에 요 말씀을 붙들고 내가 요 말씀에 의해서 사명감을 가지고 살아야 되겠다는 이런 말씀이
있습니까? 私がこの御言葉のために今があります。私はこの御言葉によって今生きてます。これからも生きますというような御言葉が皆さんの中にありますか？ 또 여러분들의 간증을 들어보면 또 순간순간 어떠한 일이 있을 때 하나님께서 이 말씀을 주셔서 이 말씀 붙들고서 이겼습니다 하는 간증도 많이 듣습니다. たくさんのですね、証を聞きます。牧師先生、私はこの御言葉によって私はね、勝利しましたという話を聞きます。 바로 그것입니다. それですね。 그리고 말씀으로 사는 御 체험이에요. 言葉によって生きる体験であります。 저는 주의 종이 됐습니다. 私は牧師は主のしもべになりましたけれども、 저는 1991년에 처음으로 일본에 왔어요. 一番最初に日本の地を踏んだのは1991年であります。 그래서 공부를 했습니다. そして留学生でありました。勉強しました。 이제 열심히 공부를 했어요. 一生懸命やりました。 그래서 이제 학교가 끝나면 아르바이트를 하고요. 学校からが終わりますとすぐにアルバイトに行きました。 그리고 끝나면 이제 집에 와서 잠을 자고 そして帰ってきますと家に出まし 아침이라면 た。 또 학교를 가고 で起きたらすぐに学校 끝나면 に行って 도서실 들렸다가 帰って終わったら図書館に寄って 그리고 또 일을 하러 갑니다. またアルバイトに行きました。 제게서 해결할 문제가 몇 가지가 있어요. いくつかの解決しなければいけない問題があったんですが、 일단은 먹고 살아야 되니까 생활비를 해결해야 됩니다. なんとか生活費を稼がなくては 학교를 なりませんでし 다니니까 た。 학비를 해결해야 되고요. そして学費が必要でした。 또 하나는 뭐냐면 그 학교 졸업하면 또 진학을 하니까 다음 학교 학비를 저금을 해놔야 됩니다. 今の学費を払いながら進学のために貯金をしなくてはなりませんで 그래서 した。 열심히 일을 했습니다. 一生懸命アルバイトしました。 어떨 땐 내가 일하러 여기 왔는지 아니면 학교를 다니러 왔는지 모를 때도 있어요. もう留学生の生活をしながらお金を儲けに来たのか学生生活をしに来たのか分からなくなるぐらい頑張 어떨 りま 때는 した。 밤새서 도시락 공장에서 일을 해서 밤새서 도시락을 만들면 그것이 그 다음날 세븐일레븐으로 이렇게 납품되는 그런 일도 해봤습니다. セブンイレブンに納品されるお弁当のですね、いなり寿司をお弁当箱に詰めたりするような工場で働きもしました。 여기 조나상이라는 레스토랑이 있는데 거기서도 밤새서 거기서도 일을 해봤습니다. ジョナサンで朝早くからアルバイトしたこともありました。 한 번 일을 하면 예수 믿는 사람은요 끝까지 화끈하게 일을 해줘야 돼요. そしてクリスチャンでありますからですね、どんなに何をやっても一生懸命やろうと思いました。 내가 일을 그만두니까 제발 그만두지 말라고 막 부탁을 하더라고요. 一生懸命やりましたらね、やめますと言いますとやめ 그 ないでと言われ 정도로 まし 열심히 해줘야 돼요. た。そのように一生懸命やりました。 그렇게 열심히 살았습니다. そのように一生懸命や 근데 ったんで 사람이 すけ 어느 れど 날 も、 권태감이 오는 거예요. ある時ですね、倦怠感に襲われまし 내가 た。 일하러 왔나 공부하러 왔나. 私は何しに日本に来た 야, のかな。 뭐 내가 사는 게 뭔지. 生きる目的は 오늘 何だっけ。 학교가 끝나고 도서실에서 공부를 하고 있었어요. 図書館で学校が終わって勉強しているという 머리가 ことであ 막 りました。 지근지근 쑤시는 거예요. 頭が痛くなりまし 너무 아파요. た。すごく痛かった 도저히 で 공부할 す。 수가 없어요. 勉強できないほどでありました。 허무해진 겁니다. そして虚無感に襲われました。 내가 왜 사나. 何のために来てんのかな。 그런데 하나님의 말씀이 떠올랐습니다. その時に御言葉が思い浮かびました。 마태복음의 말씀이에요. マタイによる福音書。 너희는 먼저 あなたはまず 그의 나라와 그의 일을 구하라. 神の国と神の義を大事に求めなさい。そうすればこれらに加えて全てのことを与えますとおっしゃいました。アメン。 야, 그렇구나. 하나님의 나라와 의를 먼저 내가 살면 하나님께서 다 책임져 주신대. 神の国と神を一番にすれば後のことは神様が責任取ってくれる 저는 んだとい 당시에 うこと 너무 が、 괴로웠습니다. その時は本当に辛かったんですけども、 책임져야 될 게 너무 많았거든요. 책임져야 될 게 너무 많았어. 責任を負わなければいけないことが多すぎて、 생활비도 책임져야 되고 生活費、学 학교 다니는 것도 費、 책임져야 되고 進学費、 그 다음에 또 학교 다닐 거 또 책임져야 되고 너무 힘들었어요. 大変だったんです。 다 했는데요. 마지막 이 학비를 갖다가 다시 저금해 놓는 것이요. 그걸 100% 못 하겠더라고요. 全部頑張ったんですけれども、次の学校に進学する貯金ができなかったん 한 です。 절반 정도밖에 안 돼요. 半分もできなかったんで 더 す。 해야 되는데 もっとしなきゃいけないのに、 힘이 한계가 왔습니다. もう力の限界になってき 근데 ました。 그때 하나님께서 내게 말씀을 주신 거예요. その時に神様がおっしゃったんですね。 그렇구나. そう 그래서 내가 か。 하나님 말씀을 믿었습니다. そしてその御言葉を信じて、 그래서 하나님이 책임져 주신다 그랬으니까 내가 하나님 종이 되겠습니다. 神様、あなたが責任を取ってくださるというのであれば、私は神様のしもべになります。 하나님의 종이 되는 게 뭐냐고 그렇게 생각해 봤더니 신학교 가야 되겠더라고요. 神様のしもべになるっていうふうに決めたら次にやることは何かなと思ったら考えてみたら進 그 学校に行こうと思 이후로부터 ったんです。 하나님께서 모든 것을 다 책임져 進 주셨습니다. 学校に行こうと決めた瞬間から全部のことを神様解決してくだ 일생의 さいました。 말씀이 그 말씀에 의해서 내 모든 것이 정해졌습니다. そして私の人生の目標設定がその一言で決まりました。 순간순간 들어오는 말씀이 있습니다. 瞬間瞬間もちろん思い出す御言葉はあります。 결혼할 때 結婚する時 말씀입니다. の御言葉でありますけども、 하나님께서 귀한 아내를 허락해 주셨어요. 妻と会った時に、 그런데 현실은요 결혼할 환경이 아니에요. 結婚する時の状況はですね、できるような環境ではありませんでした。 우리 장인 어르신도 반대를 하고 私の両親は、私は妻でありますけれども、私の両親はですね、反対しました。 주위에서 찬성해 주는 사람이 별로 없어. 周りでですね、とにかくいろんな条件でダメだと言われています。 내 자신의 이렇게 저기
저기 모습을 봐도 참 연약하고 부끄러운 모습이에요. その時当然まだ進学生でありましたし、まだ留学生でありましたし、何も言えることがなかったんですね。 그런데 히브리서 보니까 하나님께서 물러가는 자를 나는 기뻐하지 않는다. 하나님 말씀하시는 거예요. でもですね、ヘブル書を見ますと10章ですかね、終わりのところにですね、恐れ退く者は私はあなたは喜ばないとおっしゃったんです。 믿음을 가진 자는 계속 전진해 나가야 되는 거예요. ああ、そうか、前だけ見ていかなきゃいけないんだと思いました。 그래서 일단 시작했으니까 끝을 봐야 되겠다. ああ、もう始まったことだから最後まで行くぞと。 그래서 끝을 봤습니다. そして今最後にこのようになっています。 말씀 때문에 결혼했습니다. 御言葉によって私たちは結婚しました。 순간순간 하나님께서 우리에게 말씀을 주십니다. 瞬間瞬間もちろん御言葉を与えられました。 야마나시 올 때도 마찬가지였던 것 같아요. 山梨に来る時もそうでした。 내가 지시할 땅으로 가라. あなたは私が示すところに行きなさいとおっしゃいました。 그래서 내가 자원해서 내가 가고 싶은데요. 이 야마나시 전에도 많은 사역지가 있었거든요. 実はですね、山梨に来る前に行きたいなと思ったところは実はありましたけれども、 여러분 그렇게 안 보실지 몰라도 제가 성격이 굉장히 급한 사람입니다. そのように見えないかもしれませんけど、私はよく知ってますけどね、すごく気が早いです。 제가 먼저 하겠습니다 하고 저 손을 드는 타입인데 そしてね、こんなところに僕先生がいない、このところに白しもべがいないと言われたらね、もう私行きますというタイプなんです 하나님께서 ね。 말씀하시기를 내가 지시할 땅으로 가라 이렇게 말씀하신 거예요. でも神様はですね、それを無視してですね、私が行きなさいところに行け 너가 ってば 가고 싶은 곳이 아니라 내가 지시할 땅으로 이렇게 あな 얘기하십니다. たが行きたいところじゃなく、私が行けというところに行き 하나님 なさいっ 지실 てば 때도 기다려야지 어떻게 해요? そして神様が指示してくださるまで待つしかないんじゃないです 근데 か。 어느 날 하나님께서 이리로 가라고 말씀하셨습니다. でも神様は山梨に来なさいと命令をくださいました。1週間前に。 여러분 삶 가운데 하나님의 말씀의 구체적인 어떠한 체험이 있습니까? 皆さんこのように御言葉の体験があるといいと思います。 하나님께서 이 일본이라는 땅에 여러분들을 심으셨습니다. 皆さん本当は神様が皆さんを日本のこの山梨というところに植えてくださったんです。 이 말씀의 체험을 하기 위해서는요, 말씀을 마음속에 많이 심어놔야 됩니다. この御言葉の体験をするためにではですね、この御言葉を私たちの心に植えなくてはなりません。 오늘 중동부 애들한테 또 한번 물어봤어요. 中高等部の子どもたちに聞きました。 여기 굉장히 맛있는 케이크 있어요. ここにね、美味しいケーキがあるとしようか。 그런데 이것을 먹으려면 어떻게 돼요? これを食べるためにはどうすればいい？ 눈을 감고 目を閉じて、 아 맛있다 하면 맛있어집니까? ああ、美味しいと言えば美味しいのかな？ 아 퍼서 먹어야 자기 배가 부르고 맛있는 거죠. それをちゃんとね、突き刺して食べないと美味しくないでしょ？ 하나님의 말씀은 바로 그러한 것입니다. 神様の御言葉も 눈을 同じだよ 감고 。目をつぶって、 하나님 神様、 말씀해 주십시오. お話しください。 하고 기다리면 하나님 말씀이 오는 거 아닙니다. そのように待ってればね、棚からぼた 하나님의 まち降りてくるんじゃないん 말씀은 です。 도깨비 방맹이가 아니에요. 오니노 츠보잖아요. 鬼の도깨비 神様の御言葉はですね、鬼の金棒じゃありません。 하나님의 말씀은 우리가 먹어야 됩니다. 私たちは食べなくてはいけないんです。 그것을 많이 여기다 쌓아놓으면 そして私たちの中に蓄えなければいけ 어느 ま 날 せん。 삶 가운데 ある時です 어떤 ね、 일이 있으면 何かがあっ 그 た時 말씀에 に 합당한 거 성령께서 끄집어내 주십니다. 蓄えておいた御言葉を聖霊様が思い起こさせてくださるんです。 예레미야처럼 エレミヤのように。 예레미야는 エレミヤは 열국을 다 좌지우지하는 그러한 사명을 주셨어요. 本当にこの周りの国さえも左右するぐらいの使命を与えられました。 자, 우리 10절 말씀을 읽고 10節を一緒に 마치겠습니다. 読んで終わりたい 어떤 と思います 사명이냐? 시작. 見よ、 보라, 내가 私は 오늘날 今日あなたを諸国の民と王国の上に任命し、あるいは引き抜き、あるいは引き倒し、あるいは滅ぼし、あるいは壊し、あるいは立て、また植えさせる。 할렐루야. アメン。このような使命だったん 막 です。 부시고 파멸도 시키는데 건설도 시키고 심기도 하시고 막 그러신다는 거예요. 抜いたり、植えたり、立てたりすることもできるような権勢をあなたに与えるというような使命だったんです。 하나님께서 여러분 한 사람 한 사람에게 사명을 주시기를 간절히 소원합니다. 皆さんお一人お一人に神様は使命を与えてくださると信じます。 한 주일도 그 말씀 가운데 거하시길 주님의 이름으로 축원드립니다. そして皆さんが御言葉の中で生きられますように、1週間の間勝利されますことを祈ります。 기도하겠습니다.